독수리는 자연계의 지배자로 여겨지며 권위와 힘의 상징으로도 여겨집니다. 그들은 뛰어난 시력과 사냥 능력으로 유명하며 높은 산 위나 하늘에서 날아다니며 사냥감을 찾기도 합니다. 또한 독수리는 매료하는 매력적인 울음소리로도 유명하며 그 울음소리는 자유와 용기를 상징한다고도 합니다. 다양한 문화에서 이들은 신성한 존재로 간주되며 미국의 국조인 발표도 사랑받고 있죠. 독수리는 자연계의 아름다움과 위대함을 상징하는 존재로 우리에게 많은 가르침을 전해줍니다.